సో ఇది ఛార్జర్ పెట్టుకోవడానికి ప్రాసెస్ ఏంటంటే మెయిన్ క్యాపిటల్ అండి. క్యాపిటల్ మీకు సో ఎవ్రీ 3 ఫాస్ట్ ఛార్జింగ్ సెషన్స్ ఆర్ 4 ఫాస్ట్ ఛార్జింగ్ సెషన్స్ తర్వాత ఒక రెగ్యులర్ ఛార్జింగ్ సెషన్ పెట్టుకుంటే సెల్స్ బ్యాలెన్స్ అవ్వడం జరుగుతుంది. సెకండ్ థింగ్, మంచి ట్రాఫిక్ ఎక్కువ వచ్చే లొకేషన్ అయితే, అంటే ఎక్కువగా జనాలు తిరిగే లొకేషన్ అయితే మీకు ఛార్జింగ్ సెషన్స్ ఎక్కువ జరుగుతాయి. మనకి ఎప్పుడు కార్ 10% to 80% స్టేట్ ఆఫ్ ఛార్జ్ వరకు కొంచెం ఫాస్ట్గా ఛార్జ్ అవుతుంది. ఆ తర్వాత తీసుకునే పవర్, సో దీనివల్ల ఏంటంటే ఒక ఫాస్ట్ ఛార్జర్ అండ్ 4 to 5 స్లో ఛార్జర్స్ పెట్టడం వల్ల అందరూ ఇవే కమ్యూనిటీ షేర్ ఛార్జింగ్ ఇన్ఫ్రాస్ట్రక్చర్ని యూస్ చేసుకోవచ్చు. ఇది ఇక్కడ మీరు చూస్తుంది 50 కిలోవాట్ డ్యూయల్ గన్ డీసీ ఛార్జర్. సో దీని అవుట్పుట్ వచ్చేసరికి మీకు 50 కిలోవాట్ డీసీ అవుట్పుట్ వస్తుంది. అంటే లోపలే ఏసీ నుంచి పవర్ డీసీ కింద కన్వర్ట్ అయ్యి డైరెక్ట్గా కార్ బ్యాటరీకి ఇన్పుట్ కింద వచ్చేస్తుంది. సో ఈచ్ గన్ ఈస్ హ్యావింగ్ కెపాసిటీ ఆఫ్ గివింగ్ 50 కిలోవాట్ పవర్. సో ఒకసారి ఒక కార్కి కనెక్ట్ అయితే 50 కిలోవాట్ పవర్ తీసుకుంటే బేస్డ్ ఆన్ కార్ కెపాసిటీ. ఎంజీ అయితే 50 తీసేసుకుంటుంది, అదే టాటా నెక్సాన్ అయితే 25 కిలోవాట్ వరకు తీసుకుంటుంది. ఒకేసారి 2 కార్స్ కనెక్ట్ అయితే 25 కిలోవాట్ డిస్ట్రిబ్యూట్ చేసుకుంటాయి. సో డీసీ ఛార్జర్ వల్ల అడ్వాంటేజ్ ఏంటంటే మనకి రెగ్యులర్ ఛార్జర్ ఏసీ ఛార్జర్ ఛార్జ్ చేసుకుంటే అది మనకి 8 hours వరకు ఛార్జింగ్ టైం పడుతుంది బేస్డ్ ఆన్ బ్యాటరీ కెపాసిటీ. ఒక్కొక్క కార్కి ఒక్కొక్క టైం పడుతుంది. అదే ఫాస్ట్ ఛార్జర్ అయితే మనకి 45 minutes to 1 hourలో మనకి ఫుల్ ఛార్జింగ్ అయిపోతుంది. సో ఫాస్ట్ ఛార్జర్ మనం ఎప్పుడెప్పుడు పెట్టుకోవాలంటే కన్వీనియన్స్ కోసం. సో మనం ఫాస్ట్గా ఛార్జింగ్ పెట్టుకొని ఒక 30%, 40% నుంచి 80%కి ఛార్జ్ చేసుకొని బయటకు వెళ్ళాలనుకుంటే ఫాస్ట్ ఛార్జర్ యూస్ చేసుకోవచ్చు. సో ఎవ్రీ 3 ఫాస్ట్ ఛార్జింగ్ సెషన్స్ ఆర్ 4 ఫాస్ట్ ఛార్జింగ్ సెషన్స్ తర్వాత ఒక రెగ్యులర్ ఛార్జింగ్ సెషన్ పెట్టుకుంటే సెల్స్ బ్యాలెన్స్ అవ్వడం జరుగుతుంది. సో మీరు ఈ గన్కి చూస్తే ఇక్కడ మీకు డీసీ పిన్స్ ఉన్నాయి, డీసీ ప్లస్ అండ్ డీసీ మైనస్. మీకు ఈ డీసీ పిన్స్ డైరెక్ట్గా కార్కి కనెక్ట్ అయ్యి మీకు డీసీ పవర్ అనేది కార్కి ఇస్తాయి. అదే మీకు ఏసీ ఛార్జర్కి అయితే మీకు సింగిల్ ఫేస్ అయితే సింగిల్ ఫేస్, 3 ఫేస్ అయితే 3 ఫేస్ పిన్స్ ఇక్కడ మీకు పైన వస్తాయి. మీరు Type 2 సాకెట్లో చూసినట్టు మీకు ఏసీ ఛార్జర్కి ఆ పిన్స్ ఉంటాయి. సో ఇది ఛార్జర్ పెట్టుకోవడానికి ప్రాసెస్ ఏంటంటే మెయిన్ క్యాపిటల్ అండి. క్యాపిటల్ మీకు ఒక 30 కిలోవాట్ ఛార్జర్ వచ్చేసరికి 6.5 to 7 lakhs అవుతుంది. అదే 50 కిలోవాట్ ఛార్జర్ వచ్చేసరికి 11 lakhs, ఇంక్లూడింగ్ ఇన్స్టలేషన్, కేబులింగ్ అన్ని కలిపి మీకు 12 lakhs వరకు అవుతుంది. మెయిన్ క్యాపిటల్ తర్వాత మీరు చూడాల్సింది పవర్ అవైలబిలిటీ. అదే మీరు పెట్టాలనుకుంటున్న లొకేషన్లో అక్కడ ఆల్రెడీ పవర్ ఉంటే, బఫర్ ఉంటే, అంటే ట్రాన్స్ఫార్మర్లో మీకు అవైలబిలిటీ ఉండాలి. లేదంటే దీనికోసం మీరు కొత్త ట్రాన్స్ఫార్మర్ పెట్టాల్సి వస్తుంది, దీనికి సపరేట్ కనెక్షన్ తీసుకోవాల్సి ఉంటుంది. ఆల్రెడీ పవర్ అవైలబిలిటీ ఉన్న లొకేషన్లో మీరు పెడితే అడ్వాంటేజ్ ఏంటంటే ఓన్లీ మీకు ఛార్జర్ కాస్టింగే పడుతుంది, ఎడిషనల్ ట్రాన్స్ఫార్మర్ కాస్ట్ ఇవన్నీ ఉండవు మీకు. థర్డ్ థింగ్ ఇంకొకటి ఏంటంటే ఎన్ని కార్స్ వస్తాయి ఆ లొకేషన్లోకి ఛార్జింగ్కి, ఎన్ని కార్స్ వస్తాయి ఛార్జింగ్కి, దాన్ని బట్టి మీ రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్ డిపెండ్ అయి ఉంటుంది. మీకు రెగ్యులర్గా గుడ్ నెంబర్ ఆఫ్ ఛార్జింగ్ సెషన్స్ జరుగుతూ ఉంటే, అంటే ఛార్జర్ యూటిలైజేషన్ పెరిగితే మీకు తొందరగా, అంటే ఆల్మోస్ట్ 1 year, 1.5 yearలో రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్ వచ్చేస్తుంది. సో ఈ ఫాస్ట్ ఛార్జర్స్ మెయిన్గా అపార్ట్మెంట్స్కి, కమ్యూనిటీస్కి, more than 300-400 ఫ్లాట్స్ ఉన్న వాళ్ళకి చాలా ఇంపార్టెంట్. సో ఈ కమ్యూనిటీ వచ్చేసరికి వైజాగ్లో ఆక్సిజన్ టవర్స్, ఇక్కడ ఆల్మోస్ట్ 600+ ఫ్లాట్స్ ఉన్నాయి. సో వీళ్ళకి ఏంటంటే ఆల్మోస్ట్ 15 to 20 ఎలక్ట్రిక్ కార్స్ ఉన్నాయి ప్రస్తుతానికి. ఇది ఈ నెంబర్ ఇంకా పెరుగుతూ వస్తుంది. ఈ నెంబర్ 50 కార్స్ అయినప్పుడు, 100 కార్స్ అయినప్పుడు వీళ్ళకి చాలా ఇబ్బంది అయిపోతుంది. ఎందుకంటే వాళ్ళు పర్సనల్ ఛార్జర్స్ పెట్టుకుంటే ఆ లోడ్ అంతా కామన్ ట్రాన్స్ఫార్మర్ మీద పడుతుంది. అలా కాకుండా కమ్యూనిటీ షేర్ ఛార్జింగ్ ఇన్ఫ్రాస్ట్రక్చర్, ఇలా ఒక డీసీ ఛార్జర్ విత్ కాంబినేషన్ ఆఫ్ 4 to 5 ఏసీ ఛార్జర్స్ పెట్టుకుంటే, సో కమ్యూనిటీ మొత్తం, అంటే ఎవరి ఎలక్ట్రిక్ కార్ కొన్నా వాళ్ళు ఫాస్ట్ ఛార్జింగ్ కావాలంటే ఫాస్ట్ ఛార్జింగ్ పెట్టుకోవచ్చు, రెగ్యులర్ ఛార్జింగ్ కావాలంటే రెగ్యులర్ ఛార్జింగ్ పెట్టుకోవచ్చు ఏసీ ఛార్జర్ ద్వారా. సో ఇది మెయిన్గా అపార్ట్మెంట్స్ కనే కాదు, పబ్లిక్ లొకేషన్స్లో కూడా మనకి ఫాస్ట్ ఛార్జర్స్ చాలా ఇంపార్టెంట్. అండ్ కార్స్ పెరిగే కొద్దీ విత్ ఇన్ ద సిటీ ఆర్ బయట సిటీకి వెళ్ళినా కూడా మనకి పబ్లిక్లో ఛార్జర్స్ ఉంటేనే కార్స్కి అడాప్షన్ కూడా పెరుగుతుంది. సో ఎవరైనా ఫాస్ట్ ఛార్జర్ పెట్టుకోవాలి అనుకుంటే ప్రాసెస్ ఏంటి అంటే, ఫస్ట్ మీకు కావాల్సిన క్యాపిటల్ ఉందా లేదా అది మీరు ఐడెంటిఫై చేసుకోవాలి. సెకండ్ థింగ్, మంచి ట్రాఫిక్ ఎక్కువ వచ్చే లొకేషన్ అయితే, అంటే ఎక్కువగా జనాలు తిరిగే లొకేషన్ అయితే మీకు ఛార్జింగ్ సెషన్స్ ఎక్కువ జరుగుతాయి, ఫీజిబిలిటీ ఎక్కువ ఉంటుంది. అక్కడికి కార్ వచ్చి పార్క్ చేసుకునే ఆప్షన్ ఉండాలి. పార్క్ చేసుకొని ఛార్జింగ్ పెట్టుకోగలిగితే మీకు సెషన్స్ అనేవి ఎక్కువ జరుగుతాయి. దాన్ని బట్టి మీకు రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్ వస్తుంది. మెయిన్ థింగ్ మీరు ఇంకోటి గుర్తుపెట్టుకోవాల్సింది పవర్ కనెక్షన్. అక్కడ ఆల్రెడీ అవైలబుల్ పవర్ ఉంటే మీరు అడిషనల్గా ట్రాన్స్ఫార్మర్ వాటికి ఖర్చు పెట్టాల్సిన అవసరం ఉండదు.
సో అదే పవర్ని యూటిలైజ్ చేసుకొని మీరు సపరేట్ సబ్ మీటర్ పెట్టుకొని మీరు ఛార్జింగ్ ఇన్ఫ్రాస్ట్రక్చర్ని రన్ చేసుకోవచ్చు. మనకి గవర్నమెంట్ పవర్ సబ్సిడీ కూడా వస్తుంది దీనికి. సో ఈవీ ఛార్జింగ్ సపరేట్ మీటర్ తీసుకుంటే మీకు అరౌండ్ 6.75 రూపీస్ పర్ కిలోవాట్ అవర్కి మీకు యూనిట్ ప్రైస్ పడుతుంది. ఇప్పుడు ఇక్కడ ఎంజీ కార్ ఛార్జింగ్ వచ్చింది. ఇది ఛార్జింగ్ ఎంతసేపు పడుతుందో చూద్దాం. ఇప్పుడు ఎంజీ కార్ మనం ఛార్జ్ చేసి చూద్దాం అది ఎంత పవర్ తీసుకుంటుంది, ఎంతసేపులో ఎంత ఛార్జ్ అవుతుంది, పర్ కిలోవాట్ ఎన్ని కిలోమీటర్స్ వెళ్ళొచ్చు, అంత పవర్తో ఎన్ని కిలోమీటర్స్ వెళ్తుందో మనం ఒకసారి లైవ్లో చూద్దాం. తీసుకొని ఇక్కడ మీరు స్క్రీన్ మీద చూస్తే ఈవీ ఈస్ కనెక్టెడ్ అని చూపిస్తుంది. అక్కడ మీరు గన్ చూసినా కూడా టైట్గా ఫిట్ అయి ఉంది. ఇప్పుడు నేను ఛార్జింగ్ అయితే స్టార్ట్ చేశాను. సో ఇది మీరు 10% ఉన్నప్పుడు ఛార్జింగ్ చేస్తే ఆల్మోస్ట్ 50 కిలోవాట్ పవర్ తీసేసుకుంటుంది. ఆల్మోస్ట్ ఇప్పుడు ఈ కార్కి 90% బ్యాటరీ ఆల్రెడీ ఛార్జ్ అయి ఉంది. లాస్ట్ రిమైనింగ్ 10% ఉంది. సో లాస్ట్ 10% తక్కువ పవర్ ఇన్పుట్ తీసుకుంటుంది. ఇక్కడ మీరు స్క్రీన్ మీద చూస్తే 91% ఇస్ ద కరెంట్ స్టేట్ ఆఫ్ ఛార్జ్. ఇక్కడ ఎంత పవర్ కన్జ్యూమ్ అవుతుంది, 12.2 కిలోవాట్ ఇన్పుట్ పవర్ తీసుకుంటుంది ఇది దీని నుంచి. అండ్ ఇప్పుడు దాకా 0.23 కిలోవాట్ అవర్ కన్జ్యూమ్ అయింది. సో ఇది ఇంకొక 15 to 20 మినిట్స్లో ఫుల్ ఛార్జ్ అయిపోతుంది. అంటే 100% ఫుల్ ఛార్జ్ అయిపోతుంది. మనకి ఎప్పుడు కార్ 10% to 80% స్టేట్ ఆఫ్ ఛార్జ్ వరకు కొంచెం ఫాస్ట్గా ఛార్జ్ అవుతుంది. ఆ తర్వాత తీసుకునే పవర్ స్లో చేసేసుకుంటుంది, జస్ట్ బ్యాటరీ సెల్స్ని బ్యాలెన్స్ చేసుకోవడం కోసం. ఇది మనకి గన్ ఛార్జింగ్ అయినప్పుడు ఇక్కడ బ్లూ కలర్ బ్లింక్ అవుతూ ఉంటుంది. ఇది ఏసీ ఇన్పుట్ గ్రీన్ కలర్ పవర్ ఆన్లో ఉన్నట్టు. అదే మనకి ఎమర్జెన్సీ ఏదైనా ఎర్రర్ ఉంటే ఇక్కడ రెడ్ కలర్ బ్లింక్ అవుతుంది. ఇది రీస్టార్ట్ చేసుకోవడానికి మనకి పవర్ రీసెట్ ఆప్షన్ ఇది. స్టాప్ చేయడానికి ఇక్కడ స్టాప్ చేయొచ్చు స్క్రీన్ మీద, లేదా మొబైల్ యాప్ నుంచి స్టాప్ చేయొచ్చు. ఎమర్జెన్సీ స్టాప్ చేయాలంటే ఇక్కడ మీకు ఎమర్జెన్సీ ట్రిగ్గర్ ఉంది, అది చేయొచ్చు. బట్ అది ఓన్లీ మీకు గన్ ఎప్పుడైనా లాక్ అయిపోయినప్పుడు, ఛార్జింగ్ కంప్లీట్ అయినా కూడా మీకు ఎప్పుడైనా గన్ బయటికి రావట్లేదు అనుకుంటే మీరు ఎమర్జెన్సీ స్టాప్ రిలీజ్ చేస్తే మీకు గన్ బయటకు వచ్చేస్తుంది. సో మోజేష్ గారు, ఇప్పుడైతే మనము ఆక్సిజన్ టవర్స్లో ఎంజీ కార్ని మనం ఛార్జ్ చేసి చూపిస్తున్నాం కదా. మోజేష్ గారు, ఇప్పుడు నాకు డౌట్ ఏంటంటే మీ ఇక్కడ మొత్తం ఎన్ని ఫ్లాట్స్ ఉన్నాయి ఆక్సిజన్ టవర్స్? ఇక్కడ ఆల్మోస్ట్ 650+ ఫ్లాట్స్ ఉన్నాయి. 650+ ఫ్లాట్స్కి మీరు ఎంత సొల్యూషన్ ఇచ్చారు వీళ్ళకి? సో వీళ్ళకి ఏంటంటే ప్రస్తుతానికి ఆల్మోస్ట్ 17 to 20 ఎలక్ట్రిక్ కార్స్ ఉన్నాయి. సో అందరూ వాళ్ళ ఓన్ పార్కింగ్లో మీటర్ నుంచి లాక్కొని ఛార్జర్స్ ఇన్స్టాల్ చేసుకుంటున్నారు. సో 20x7 కిలోవాట్ అంటే ఆల్రెడీ 140 కిలోవాట్ లోడ్ పడిపోయింది ట్రాన్స్ఫార్మర్ మీద. సో ఇప్పుడు అసోసియేషన్ ముందుకు వచ్చి కొత్త వాళ్ళకి ఎవరికి పర్మిషన్స్ ఇవ్వకుండా కమ్యూనిటీ షేర్ ఛార్జింగ్ ఇన్ఫ్రాస్ట్రక్చర్ తీసుకొచ్చారు. సో దీనివల్ల ఏంటంటే ఒక ఫాస్ట్ ఛార్జర్ అండ్ 4 to 5 స్లో ఛార్జర్స్ పెట్టడం వల్ల అందరూ ఇవే కమ్యూనిటీ షేర్ ఛార్జింగ్ ఇన్ఫ్రాస్ట్రక్చర్ని యూస్ చేసుకోవచ్చు. ఎవరైనా ఛార్జింగ్ పెట్టుకోవాలి, సరిపోతుంది. సో ఈ ఒక్క ఫాస్ట్ ఛార్జర్ ఆల్మోస్ట్ 80 కార్స్ వచ్చేంత వరకు సపోర్ట్ చేస్తుంది. ఇప్పుడు నేను 17 to 20 కార్స్ అన్నాను కదా, అది 4x మల్టిపుల్ అయ్యేంత వరకు ఈ ఒక్క ఫాస్ట్ ఛార్జర్ సపోర్ట్ చేస్తుంది. ఎలా అంటారా, సో ఒక ఫాస్ట్ ఛార్జర్ మీకు ఆల్మోస్ట్ 45 minutes to 60 minutes పడుతుంది. సో రోజులో మనకి 12 hours యూటిలైజేషన్ ఉన్నా కూడా డైలీ ఆల్మోస్ట్ 15 కార్స్ వరకు ఛార్జ్ చేసుకోవచ్చు, 15 to 20 కార్స్ వరకు ఛార్జ్ చేసుకోవచ్చు. సో ఆన్ అన్ యావరేజ్ ఒక కార్ మళ్ళీ 4 days తర్వాత ఛార్జింగ్ వస్తుంది. ఈ రోజు ఛార్జింగ్ పెట్టుకుంటే మళ్ళీ 3-4 days తర్వాత ఛార్జింగ్ వస్తుంది. వాళ్ళకి ఫాస్ట్ ఛార్జింగ్ అవసరం లేకుండా వాళ్ళు స్లో ఛార్జింగ్ పెట్టుకోవాలన్నా పెట్టుకోవచ్చు. అసలు ఫాస్ట్ ఛార్జింగ్ పెట్టుకోవాల్సిన అవసరం ఉండదు. బట్ స్లో ఛార్జర్స్ కూడా లిమిటెడ్ ఉంటాయి కాబట్టి, ప్లస్ టైం కన్వీనియన్స్. మీరు బస్సులో విజయవాడ నుంచి వైజాగ్ రావాలంటే ఎంత టైం పడుతుందో దాన్ని కంపేర్ చేసుకొని ఫ్లైట్లో విజయవాడ నుంచి వైజాగ్ రావాలంటే మీకు డిఫరెన్స్ ఉంటుంది కదా. ఇప్పుడు నా డౌట్ ఏంటంటే ప్రైసింగ్, ఇప్పుడు ప్రైసింగ్ ఎలాగా మనకి ఫాస్ట్ ఛార్జింగ్కి స్లో ఛార్జింగ్కి డిఫరెన్స్ ఎందుకు ఉంటుంది అసలు? సో మీకు ఆ డిఫరెన్స్ ఎందుకంటే క్యాపిటల్ కాస్ట్. మీకు స్లో ఛార్జర్ వచ్చేసరికి ఏసీ ఛార్జర్ మీకు ఆల్మోస్ట్ 60-65,000తో అయిపోతుంది. సో మీకు అది పెద్ద కాస్ట్ కాదు. అదే మీకు ఫాస్ట్ ఛార్జర్ 7 lakhs to 12 lakhs అవుతుంది. మీరు పెట్టిన క్యాపిటల్ వెనక్కి రావాలి కాబట్టి దట్ అడిషనల్ ప్రైస్. అది కాదు సార్ నేను అడిగేది, ఇప్పుడు కస్టమర్ ఛార్జింగ్ పెట్టుకోవడానికి స్లో ఛార్జింగ్ లో ఎంత యూనిట్ పర్ ఎంత రూపీస్ పర్ యూనిట్ అనేది ఛార్జ్ అవుతుంది? సో ఇది మనకు ఫాస్ట్ ఛార్జర్ లో ఎంత యూనిట్ పర్ ఛార్జ్ ఉంటుంది? ఇట్ డిపెండ్స్ అండి. ఎవరైతే ఆ ఇన్ఫ్రాస్ట్రక్చర్ పెట్టారో వాళ్ళు పెట్టే ప్రైసింగ్. ఇప్పుడు 7 కిలోవాట్ ఛార్జర్ 12 రూపీస్ ఛార్జ్ చేస్తున్నారు అనుకోండి యూనిట్ ప్రైస్, దే ఛార్జింగ్ జస్ట్ 2-3 రూపీస్ ఎక్స్ట్రా నార్మల్ ప్రైస్ కన్నా. నార్మల్ గా మీకు 9 రూపీస్ 10 రూపీస్ యూనిట్ కాస్ట్ వస్తే మీరు 12 రూపీస్ ఛార్జ్ చేస్తే 3 రూపీస్ ఎక్స్ట్రా, ఎందుకంటే మీరు పెట్టిన ఛార్జర్ మీద ఇన్వెస్ట్మెంట్ వెనక్కి తెచ్చుకోవడానికి. అదే మీరు పెట్టిన ఇన్వెస్ట్మెంట్ ఫాస్ట్ ఛార్జర్ నుంచి వెనక్కి తెచ్చుకోవాలి
పెట్టుకోవాలనుకుంటే మీరు ఆల్మోస్ట్ ఒక 10 రూపీస్ ఎక్స్ట్రా ఛార్జ్ చేయాల్సి ఉంటుంది. సో 9 రూపీస్ మీకు యూనిట్ పడితే మీరు 19 రూపీస్ ఛార్జ్ చేయాలి కస్టమర్ దగ్గర నుంచి. సో 10 రూపీస్ రావడం వల్ల మీకు త్వరగా రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్ వస్తుంది. మీరు పెట్టిన 10 lakhs వెనక్కి రావాలనుకుంటే మీకు 1.5 yearలో మీకు ఆ రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్ సో వచ్చేస్తుంది. సింపుల్ గా ఇక్కడ బేసిక్ ఏంటంటే మనకి థాట్ ఏంటంటే వైజాగ్ నుంచి విజయవాడ మనకు ఒక 5 hours దాకా టైం పడితే, ఒక 6 hours దాకా టైం పడితే కార్లో, అదే ఫ్లైట్ లో అనుకోండి మనకు 1 గంటలో అయిపోతుంది. అవును సో మీకు ఎప్పుడు స్లో ఛార్జింగ్ అనేది కాస్ట్ తక్కువ ఉంటుంది, అవును కాస్ట్ తక్కువ ఉంటుంది, ఫాస్ట్ ఛార్జింగ్ కాస్ట్ ఎక్కువ ఉంటుంది. అవును. సో ఫాస్ట్ ఛార్జింగ్ కోసం మీరు పెట్టుకోవాలనుకుంటే కనుక మీ అవసరం కొద్దీ మీరు ఒక 10 రూపాయలు అయితే ఎక్కువ ఖర్చు పెట్టాల్సిన అవసరం అయితే ఉంటుంది. అవును. అయినా కూడా మనకి ఏంటంటే ఇప్పుడు పెట్రోల్ డీజిల్ 4,000 రూపీస్ ఫుల్ ట్యాంక్ అవుతుంది మనకి, పెట్రోల్ ఫిల్ చేయాలన్నా డీజిల్ ఫిల్ చేయాలన్నా. ఇలాంటి కార్స్ మనకి ఈజీగా నాకు తెలిసి 5,000 దాకా అవుతుంది. ఇది ఎలక్ట్రిక్ కార్ ఇది. సో ఇదే పెట్రోల్ వర్షన్ అయితే మీకు 5,000 వరకు అవుతుంది. సో ఇప్పుడు MG ZS ఈ ఎలక్ట్రిక్ కార్ కి మీరు ఫాస్ట్ ఛార్జింగ్ పెట్టుకున్నా కూడా మహా అయితే 700 రూపీస్ అవుతుంది. సో 700 రూపీస్ తో మీరు ఇంచుమించు ఒక 360 to 380 కిలోమీటర్స్ వెళ్ళొచ్చు. 2 రూపీస్ పర్ కిలోమీటర్ అవుతుంది. దట్స్ అ వెరీ గుడ్ కన్వీనియన్స్. మీరు ఫాస్ట్గా ఛార్జింగ్ పెట్టుకొని ఒక 45 minutesలో మీరు ఇక్కడ నుంచి ఆల్మోస్ట్ విజయవాడ వరకు వెళ్ళిపోవచ్చు. మధ్యలో ఎక్కడైనా ఆగి ఛార్జింగ్ పెట్టుకుంటే మీకు ఆ ప్రాబ్లం కూడా ఉండదు, రేంజ్ యాంగ్జైటీ ఇష్యూస్ కూడా ఉండవు. ప్రాబ్లం ఏంటంటే చార్జెస్ మనకి బాగా పెరగాలి, అదే కదా ప్రాబ్లం. చార్జర్స్ అవైలబిలిటీ మనకి పెరగాలి. ఇప్పుడు దానికోసం ఏంటంటే మేము యాక్చువల్గా ఏపీ తెలంగాణ మొత్తం చార్జర్స్ ఇన్స్టాల్ చేద్దాం అనుకుంటున్నాం. మేము ఛానల్ పార్ట్నర్స్ కోసం చూస్తున్నాం. అంటే ఎవ్రీ సిటీ వీఆర్ లుకింగ్ ఫర్ పార్ట్నర్స్, మాస్టర్ ఫ్రాంచైజ్ లాగా ఎవరైతే ఇంట్రెస్టెడ్ ఉండి ఆ సిటీలో చార్జర్స్ ఇన్స్టాల్ చేసి మెయింటైన్ చేద్దాం అనుకుంటున్నారో వాళ్ళు ఇంట్రెస్ట్ ఉంటే మమ్మల్ని అప్రోచ్ అవ్వచ్చు, మేము వాళ్ళకి ప్రాసెస్ చెప్తాం. సో మాకు వచ్చే ఎంక్వైరీస్ కూడా ఏవైతే ఉన్నాయో అపార్ట్మెంట్స్ నుంచి, ఇంకా పబ్లిక్ లొకేషన్స్ నుంచి, రెస్టారెంట్స్ నుంచి, మాల్స్ నుంచి, సో అవి ఛానల్ పార్ట్నర్స్ ద్వారా ఎగ్జిక్యూట్ చేద్దాం అనుకున్నాం. సో త్వరగా మేము మార్కెట్లో ఎక్కువ ఛార్జర్స్ ఇన్స్టాల్ చేసే స్కోప్ ఉంటుంది. మేము మహా అయితే చేయగలిగితే ఇప్పుడున్న మా టీమ్ బ్యాండ్విడ్త్తో ఓన్లీ ఏపీ చేయగలం. ఏపీలో కూడా కొన్ని రెస్ట్రిక్టెడ్ ఏరియాస్కి, అదే మేము ఛానల్ పార్ట్నర్స్ ద్వారా వెళ్ళగలిగితే కొంచెం తొందరగా మార్కెట్లోకి ముందుకెళ్ళి అందరికీ ఛార్జింగ్ సొల్యూషన్స్ అయితే ప్రొవైడ్ చేయగలం, అపార్ట్మెంట్స్కి కానీ పబ్లిక్ లొకేషన్స్లో కానీ. సో ఇక్కడ మోజేష్ గారు నాకు ఒక డౌట్ అయితే ఉంది. సపోజ్ మనం ఇవి అపార్ట్మెంట్ బేస్మెంట్స్లో పెట్టుకుంటాం అనుకోండి చార్జర్ని, మీ దగ్గర ఉండే ప్రతి చార్జర్ 7 kW కానివ్వండి, 50 కానివ్వండి, 25 కానివ్వండి, ఏవైనా సరే, ఒకవేళ తిరుపతిలో వచ్చినట్టు మనకి ఫ్లడ్స్ లాంటివి వస్తే, హైదరాబాద్లో వచ్చినట్టు ఫ్లడ్స్ లాంటివి వస్తే మొత్తం అంతా తడిసిపోతే ఎలక్ట్రిక్ కాంపోనెంట్స్ పనిచేయవు కదా, మరి దానికి సొల్యూషన్ ఏంటి? సో మోస్ట్లీ ఫ్లడ్స్ పక్కన పెడదాం, వర్షంలో ఇవన్నీ IP55, IP65 రేటెడ్ చిన్న చార్జర్స్, IP65 పెద్ద ఇది డెల్టా చార్జర్ IP55 రేటెడ్, అంటే స్ప్లాష్ వరకు తట్టుకుంటే వర్షం పడినా కూడా వీటికి ఏం కాదు. బట్ మీరు అన్నట్టు సబ్మర్జ్ అయిపోయి కంప్లీట్గా ఉండాల్సిన సిచ్యువేషన్, ఫ్లడ్స్ లాంటివి వస్తే అది న్యాచురల్ కెలామిటీ కింద కౌంట్ చేస్తాం. అంటే విచ్ ఇస్ అన్ఇంటెన్షనల్, రేర్ కేసెస్లో జరుగుతాయి. అలాంటిది మనకి అన్ని పెద్ద చార్జర్స్కి ఇన్సూరెన్స్ ఉంటుంది, ఇన్సూరెన్స్ తీసుకుంటాం. సో అన్ఇంటెన్షనల్గా ఏదైనా జరిగి చార్జర్ డ్యామేజ్ అయితే దానికి మనం ఇన్సూరెన్స్ క్లెయిమ్ ఇన్సూరెన్స్ కూడా ఉంటుంది, ఇన్సూరెన్స్ క్లెయిమ్ చేసుకోవచ్చు. సో ఇన్సూరెన్స్ ఉంటుంది కాబట్టి మనకి మాక్సిమం ఈ వానల వల్ల గొడవ అయితే ఏమి ఉండదు, ఎందుకంటే నేచురల్ కెలామిటీస్ అంటే వానలే కదా. ఎందుకంటే ఇది హై కాస్ట్ ఎక్విప్మెంట్ కాబట్టి ఇన్సూరెన్స్ ఉండడం కంపల్సరీ. అన్ఇంటెన్షనల్ డ్యామేజ్ ఏదైనా కూడా మనం ఇన్సూరెన్స్ క్లెయిమ్ చేసుకోవచ్చు. సో అది ఫ్రెండ్స్, చూసారు కదా మన వీడియో అయితే ఎలక్ట్రిక్ కార్ గురించి, ఛార్జింగ్ ఇన్ఫ్రాస్ట్రక్చర్ గురించి, ఇంకా మరిన్ని వీడియోస్ అయితే రాబోతున్నాయి ఛార్జింగ్ ఇన్ఫ్రాస్ట్రక్చర్ గురించి. ఎవరన్నా సరే ఇటువంటి చార్జెస్ కనుక ఇన్స్టాలేషన్ చేయించుకోవాలన్నా కూడా, లేదంటే మీకు కామన్ అపార్ట్మెంట్ లో ఒక స్లో చార్జెస్ కావాలన్నా కూడా వీళ్ళని కన్సల్ట్ అవ్వచ్చు. వీళ్ళ కాంటాక్ట్ డీటెయిల్స్ అనేవి మన కింద డిస్క్రిప్షన్ లో ఉంటాయి, ఎవరికన్నా కావాలనుకుంటే కనుక కాల్ చేసి తెలుసుకోవచ్చు. ఇంకేమైనా ఉన్నాయి సార్? అంతేనా? అంతేనండి. సో అపార్ట్మెంట్ లో పెట్టుకోవాలన్నా మేము పెడతాం, లేదు పబ్లిక్ లో మీరు బిజినెస్ చేద్దామని చార్జర్ ఇన్స్టాల్ చేసుకోవాలన్నా మేము కంప్లీట్ సొల్యూషన్ ఇస్తాం. నేను ఇందాక చెప్పినట్టు మీరు ఐడెంటిఫై చేయాల్సింది మీ దగ్గర క్యాపిటల్ రిక్వైర్డ్ ఉందా లేదా, నెక్స్ట్ పవర్ కనెక్షన్ అక్కడ అవైలబిలిటీ ఉందా లేదా, పార్కింగ్ ఉందా లేదా, కార్ పార్క్ చేసి అక్కడ ఛార్జింగ్ పెట్టుకోవడానికి ఫీజిబిలిటీ. సో ఈ 3 ఎప్పుడైతే మీకు అవైలబిలిటీ ఉంటాయో మీరు హ్యాపీగా ఛార్జింగ్ ఇన్ఫ్రాస్ట్రక్చర్ బిజినెస్ లోకి రావచ్చు. సో థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో. నచ్చితే కనుక లైక్ అండ్ కామెంట్ చేయండి. ఇవి ట్రావెల్ ఎక్స్పీ ఛానల్ కి తప్పకుండా సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ మోజేష్ గారు. థ్యాంక్ యూ ఆదిత్య గారు. డీటెయిల్డ్ ఇన్ఫర్మేషన్ అయితే మన ఛానల్ సబ్స్క్రైబర్స్ కి ఇచ్చారనమాట. సో ఇట్స్ ఆదిత్య సైనింగ్ ఆఫ్. థ్యాంక్ యూ. బై బై.